뭐든지 할 수 있는 사람 같이 보이죠. 어떻게 한 손으로 그거. 아니 보니까 선생님 한 팔로만 일을 하시는 것 같은데요? 네, 한 팔이 좀 불편해요. 네? 사고 나고 나서 한 팔을 많이 다쳐서 네, 이건 못 써요. 여기서 선생님 혼자 일하시는 거예요? 아니면 혼자 할 때도 있고 또 뭐 필요한 일 있으면 뭐 사람 불러서 같이 할 때도 있고 그렇죠. 아니 너무 쉽게 드셔가지고. 아 이런 정도는 가벼우니까. 실례지만 잠깐 만져봐도 될까요? 네. 아니 생각보다 근육은 별로 없으신 것 같은데? 힘으로 드는 게 아니에요. 요령이 필요한 거지. 네. 요 부분 손을 잡을 수 있잖아요. 일어나서 다리 힘하고 허리 힘으로 드는 거죠. 둘. 셋, 오, 이야, 이렇게 드는 것이. 많이 드세요? 에이, 이건 가볍죠. 이게 스쿼트 아니야, 스쿼트? 오. 오. 으이사. 정말. 아 이게 뭘 힘들어 이런 거 드는데. 한번 해보시게? 어? 도전. 5, 60kg밖에 안 돼요. 네, 들면 돼요? 예. 하나. 오. 괜찮아요? 이 옷을 입으면 여기다 내가 제작을 한 거거든. 아. 뒤에 가죽이 묻어 있잖아요. 아, 이렇게. 이게 남들이 볼 때는 내가 좀 불편하게 일을 하니까 좀 보기에 좀 안 좋아 보이지만 나는 상관없어요. 그리고 뭐 못할 게 뭐 있어. 그 세입자가 나가가지고 제품을 좀 옮겨달라고 부탁받아가지고. 앞으로는 못 내려가요. 그래요? 뒤로. 아유, 한 번에 들어가자. 의사. 신경, 공요신경 여기서부터 여기까지 뛰어서 갈비뼈에서 빼서 팔에다 심은 거죠. 힘도 좋았고 뭐든지 다 할 수 있다는 그랬었는데 죽는 분위기였죠. 죽는 분위기. 피도 너무 많이 흘렸고 일어나서 앉아보는 게 소원이었어요 그때는. 귀동냥으로 배우고 그냥 뭐 눈으로 배우고
처음에 일자리를 찾았을 때 한 팔로 일을 하니까 저 사람이 일을 할 수 있을까? 안 돼요. 못 해요. 아무것도 할 수 없을 때가 제일 속상한 거죠. 일이 있고 내가 일을 할 수 있고 이게 얼마나 행복한 일이에요. 나를 불러주는 데가 있으면 가는 거지 그냥. 갈 때까지 가보는 거지.